各位觀眾朋友，大家好，又來到好好運動个時間了。𠊎王正祥來自於屏東縣長治鄉七七島營養生協會，這片呢係曾先生，也係蔡先生。今晡日愛同觀眾朋友做示範个呢，係𠊎兜个旋轉乾坤。旋轉乾坤呢，係做𠊎兜个手个陰陽个變化吼。今觀眾朋友跈𠊎兜來做，共樣𠊎兜个兩隻腳打開來，打開來過後呢，𠊎兜个手拿䟘起來。拿䟘起來呢，也重要講啊，𠊎兜做个時節旋轉前，一隻手呢，吼，向下背，啊，一隻手指向下背，一隻手指向頂項。𠊎兜做个時節，𠊎兜先做正面个，正面个呢，腰骨轉，𠊎兜个胯下轉，𠊎兜个腳骨轉个時節，手放平來，右手搭在𠊎兜个胸前項，左手搭在𠊎兜个背囊項。兩手做一個交換个時節，記得𠊎兜个手這隻手，左手愛伸出去，手指向底下。右手个手指伸出去个時節呢，𠊎兜愛向頂項。也係陰陽个變化。人講陰陽手，陰陽手吼，也係一種對這對𠊎兜恁呢做一個無共樣个一個變化。也係正面呢，仰去轉𠊎兜个陰陽手啊，做一個無共樣个手骨个變化。啊，佢強調呢，係𠊎兜个手，這隻意吼，這隻意，𠊎兜打下去，手指打下去，係這正中神經愛分佢鬆起來。啊，這隻手呢，拗上去，打下𠊎兜呢，拗上去个時節，𠊎兜也係，𠊎兜這手骨也係一個長个吼。所以也係𠊎兜正面个做示範。緊下來呢，𠊎兜做一個側面个示範。側面个示範呢，共樣兩隻手拿䟘起來。做个時節呢，𠊎兜个手指向下背，啊，左手向頂項。向下背，𠊎兜个腰骨同腳骨愛轉對𠊎兜个手指向下背該片。腳骨轉个時節，𠊎腰骨轉。轉个時節，𠊎兜仰縮䟘起來。手巴掌貼對𠊎兜个心肝前，啊，𠊎兜个手放𠊎兜背囊項，兩手呢做一個交換个時節，手伸出去，手指準備，恁呢手巴掌送出去。送出去過後，𠊎兜共樣再做一個腰骨个轉，吼，縮䟘起來。一個貼胸前，一個貼背囊項，做一個交換。也係向右片呢，過來呢，𠊎做一個向左片呢。向左片呢，𠊎兜个左手手指朝底下，右手个手指向頂項。轉个時節，𠊎兜个腳骨同腰骨向左片，縮䟘起來，𠊎兜个左手貼在胸前項，右手貼在背囊項。做一個春秋个挷出來，吼，縮入去，兩隻手再鬆出來。再向後背，右手貼在胸前，左手貼在背項。縮一下，春秋一下，𠊎兜手挷出來，做一個延長，吼，出來。也係左片个示範。今𠊎來做一個左右片个示範，分大家人看。這下所示範个係企著个動作，接下來呢，𠊎兜愛做坐著个動作。觀眾朋友準備一張凳仔，來跈等𠊎兜來做。這下呢，𠊎兜愛來示範坐著个動作。坐著个動作呢，觀眾朋友準備个凳仔呢，愛注意一下𠊎兜个安全性吼，毋好有輪仔个，啊𠊎兜坐去安全性較好个，今下就來開始。坐著个時節，共樣𠊎兜呢，旋轉乾坤，旋轉乾坤呢，共樣𠊎兜坐个凳仔，共樣1/2同1/3。𠊎兜个手先拿䟘起來，拿䟘起來時節，記得𠊎兜呢所強調呢，係𠊎兜正中神經愛出來，啊𠊎兜呢手拿出去个時節，𠊎兜一隻手向下背，一隻手向頂吼。像今下𠊎个手，𠊎个右手手指向下背，𠊎个左手个手指向頂吼。在該時節，𠊎兜對𠊎兜个腰骨同交骨个地方轉一下，轉到前面，對𠊎兜个圓身壓縮䟘起來。右手貼个胸前項，左手貼个背囊項，兩手交換。交換延長出去，同𠊎兜个手骨像有生个樹奶共樣，緊挷長出去，再過來接到𠊎兜个交骨、腰骨，再轉。左手貼个到𠊎兜个胸前項，右手貼个到𠊎兜背囊項。以上示範係正面个，過來呢，𠊎兜愛仰做側面个呢？𠊎兜个手先共樣拿䟘起來，手佢共樣𠊎兜愛轉，一個向，左手向頂項，右手向下背个手指。轉个時節，𠊎兜个腰骨同交骨記得愛轉。定定仔轉到一片个時節，𠊎兜个肩頭佢會轉一下，𠊎兜个胸前縮一下時節，𠊎右手貼个胸前項，左手在背囊項。圓身做一個壓縮，兩隻手共樣再挷出去。前後左右再頂一下。頂个時節，𠊎左手貼个胸前，右手貼背項，再壓縮一下，挷出來。圓身回正來，回正來過後，𠊎个手放鬆來。有个人講恁仔做一下手會較軟，所以放鬆來過後，𠊎兜放下來，再一次个拿䟘起來。拿䟘起來个時節呢，𠊎左手手指向下背，右手手指向頂項。𠊎圓身交骨轉向左片，𠊎左手貼胸前，右手貼背項。胸前壓縮，兩手交換，挷出去。再向另一下背恁仔，再轉个時節，右手再貼胸前，壓縮可以再挷出來。以上示範係正面个，過來呢，𠊎兜愛仰做側面个呢？正面同側面个做一次分觀眾朋友看，觀眾朋友跈等𠊎兜來做吼。以上呢所做呢係坐著个動作，觀眾朋友跈𠊎等坐著个來做，好好仔來做，分𠊎等个圓身較康健一息。𠊎等下二次正來尞。